అందరూ బాగున్నారా? నేనైతే సూపర్ ఉన్నానండి. మీ అందరూ కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. సో ఇవాల్టి టాపిక్ ఏంటంటే హలీం, చికెన్ హలీం ఎలా చేసుకోవాలో సింపుల్గా ఇంట్లో చికెన్ హలీం ఎలా చేసుకోవాలో నేను చెప్తాను. ఓకేనా? సో టాపిక్లోకి వెళ్ళిపోయే ముందు అందరికీ రంజాన్ శుభాకాంక్షలు. అండ్ ఈ టైంలో ప్రతి ఇయర్ మనకి స్టాల్స్లో హలీం అనేది అసలు భలే దొరికేది. బట్ ఆ క్రేవింగ్స్ అంటే ఇయర్లీ దొరుకుతుంది కాబట్టి ఒక క్రేవింగ్ ఉండిపోతుంది అనమాట. నాకు కూడా అలా స్టాల్ హలీం అంటే చాలా ఇష్టం. సో ఈ ఇయర్ మిస్ అవుతున్నాను అనుకున్నాను, బట్ ఇంట్లోనే ఈజీగా ఎలా చేసుకోవాలో నేర్చుకుని చేశానండి. సో ఈ లాక్డౌన్ పీరియడ్లో మనకు అన్ని వస్తువులు దొరకకపోవచ్చు, బట్ ఇంట్లో ఆల్మోస్ట్ అందరి ఇంట్లో ఉంటాయి ఈ వస్తువులు. సో ఆ వస్తువులతోనే ఈజీగా సింపుల్గా త్వరగా హలీం ఎలా చేసుకోవాలో చూసేద్దామా? బట్ ఈరోజు మనం చికెన్ రెసిపీలోకి వెళ్ళిపోయే ముందు మీరు ఎవరైనా ఫస్ట్ టైం నా వీడియోస్ చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న వెంటనే పక్కనే చిన్న బెల్ బటన్ ఉంటుంది కదా, దాన్ని క్లిక్ చేసేయండి. సో దట్ నేను పోస్ట్ చేసే ప్రతి వీడియోకి నోటిఫికేషన్ మీ వరకు వస్తుంది. ఓకే, దెన్ ఆలస్యం చేయకుండా మనం టాపిక్లోకి వెళ్ళిపోదాం. సో ఇలా టేస్టీ హలీం చేసుకోవడానికి ఫస్ట్ కావాల్సిన వస్తువులన్నీ చూపిస్తాను, ఓకేనా? బట్ ఒకటి ఏంటంటే నేను 2 మెంబర్స్కి పావు కిలో చికెన్కి సరిపడ్డ వస్తువులు మాత్రమే తీసుకున్నాను. మీరు క్యాలిక్యులేట్ చేసి తీసుకోండి. ఫస్ట్ మినపగుళ్ళు 1 టేబుల్ స్పూన్, పచ్చి శనగపప్పు 1 టేబుల్ స్పూన్, బియ్యం 1 టేబుల్ స్పూన్, మీ దగ్గర బాస్మతి రైస్ ఉంటే అది వాడుకోండి. అండ్ కందిపప్పు 1 టేబుల్ స్పూన్, ఎర్రకందులు 1 టేబుల్ స్పూన్. ఇట్స్ ఇనఫ్. అండ్ ఏంటంటే గోధుమ నూక ముందుగా 4 గంటల ముందు నానబెట్టుకుని ఉంచుకున్నాను. ఈ గోధుమ నూక ఎలా తీసుకున్నానంటే, ఇప్పుడు కేజీ చికెన్ అనుకోండి, మీరు ½ కేజీ గోధుమ నూక తీసుకోవాలి. నేను పావు కేజీ చికెన్ తీసుకున్నాను కదా, సో పావులో సగం గోధుమ నూక నేను 4 గంటల ముందు నానబెట్టి ఉంచుకున్నాను. ఇప్పుడు అన్ని పప్పులు మనం లైన్గా వేసేసుకుని ఫ్రై చేసేసుకుందాం, ఓకేనా? మినపగుళ్ళు, పచ్చి శనగపప్పు, ఇంకా బియ్యం ఏవైతే తీసుకున్నామో అవి వేసేసుకుందాం. మీ దగ్గర నువ్వులు ఉంటాయి, నువ్వులు, ఇంకా మీ ఇష్టం ఏ పప్పులు ఉంటే అవన్నీ వేసుకుని మీరు ఫ్రై చేసుకోండి. మీ దగ్గర ఉన్న పప్పులన్నీ తీసుకోవచ్చు. ఇంకా మీరు జీడిపప్పు కూడా వేసుకోవచ్చు, కాకపోతే అది కొంచెం ఫ్యాట్ కదా, సో అందుకని చెప్పి నేను జీడిపప్పు వేసుకోలేదు. సో ఫ్రై అయిపోయాయి, ఓకేనా? ఇప్పుడు మనం కుక్కర్లో గీ అయితే గీ, ఆయిల్ అయితే ఆయిల్, మీ ఇష్టం. సో నేను 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకున్నాను. అందులో కొంచెం జీలకర్ర, 5 యాలకులు, అండ్ 3-4 లవంగి మొగ్గలు, అండ్ కొంచెం బ్లాక్ పెప్పర్, చెక్క, దాల్చిన చెక్క, బిర్యానీ ఆకు వేసుకుని కొంచెం ఫ్రై చేసేసుకోండి, 2-3 సెకండ్స్ అట్లా. అవి కొంచెం ఫ్రై అయిన తర్వాత మనం ఉల్లిపాయ ముక్కలు పొడుగ్గా కట్ చేసుకున్నాను. ఆల్రెడీ ½ ఉల్లిపాయ అండి ఇది. సో పొడుగ్గా కట్ చేసుకున్నది వేసేసుకొని అది కూడా జస్ట్ 1 మినిట్ అట్లా ఫ్రై చేసేసుకోండి. ఇవి లైట్గా ఫ్రై అయిన తర్వాత పచ్చిమిర్చి, మీకు కారం ఎంత కావాలంటే దాన్ని బట్టి మీరు పచ్చిమిర్చి తీసుకోవచ్చు. నేను 5 తీసుకున్నాను. స్పైసీనెస్ కావాలంటే ఇంకా మీరు పచ్చిమిర్చి తీసుకోవచ్చు. నేను ముందుగా ఉప్పు కారం వేసి నానపెట్టుకుని బోన్లెస్ చికెన్ మట్టికి నానపెట్టుకుని ఉంచుకున్నాను ఒక 1 అవర్ ముందు, అంతే. సో అది కూడా వేసుకొని బాగా కలిపేసుకోండి, లైట్గా ఫ్రై చేసుకోండి. ఇలా మీరు చేస్తున్నప్పుడు ఏంటంటే చికెన్లోంచి కొంచెం వాటర్ అనేది వస్తుంది, ఆ వాటర్తో ఫ్రై చేసేసుకోండి. తర్వాత 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1 టేబుల్ స్పూన్ ధనియాల పొడి, 1 టేబుల్ స్పూన్ కారం, 1 టేబుల్ స్పూన్ సాల్ట్, ½ టేబుల్ స్పూన్ పసుపు వేసుకుని బాగా కలిపేసుకోండి, ఓకేనా? సో బాగా మిక్స్ చేసేసుకోండి. లైక్ ఇప్పుడు చికెన్ గ్రేవీ అలా అవుతుంది అట్లా కొంచెం ఆ వాటర్ అంతా అయిపోయే వరకు బాగా ఫ్రై చేసుకోండి. మనకి పచ్చి స్మెల్ అన్నది పోతుంది. చూసారా, ఫ్రై అనేది బాగా అవుతుంది. ఇప్పుడు నేను ఏ కప్పుతో అయితే చికెన్ తీసుకున్నానో ఆ కప్పుతో 2 కప్స్ వాటర్ తీసుకున్నానండి. వాటర్ ఎక్కువ తీసుకోండి, ఓకేనా? నెక్స్ట్ 1 కప్పు పెరుగు,
నాకు అంచనా తెలుసు కాబట్టి నేను డైరెక్ట్గా తీసుకున్నాను. 1 కప్ పెరుగు అండ్ లెమన్ జ్యూస్. నేను 2 లెమన్స్ కట్ చేసుకుని లెమన్ జ్యూస్ తీసుకున్నాను. కొత్తిమీర కొంచెం అండ్ పుదీనా. ఫ్లేవర్ మీ ఫ్లేవర్కి ఎంత కావాలో అంత వేసుకోండి. ఇప్పుడు కుక్కర్కి మూత పెట్టేసి ఒక 4-5 విజిల్స్ వచ్చే వరకు చేసుకోండి. నేనైతే 5 విజిల్స్ తీసుకున్నాను. ఇప్పుడు ఆల్రెడీ ఫ్రై చేసి పెట్టుకున్నది పౌడర్ చేసుకుందాం పప్పులు. అండ్ ఆల్రెడీ నానబెట్టి పెట్టుకున్న గోధుమ నూక కూడా నేను పేస్ట్లా చేసేసుకున్నాను. ఓకేనా? ఇప్పుడు ఒక ప్యాన్లో నెయ్యి తీసుకున్నాను. నెయ్యి తీసుకుని నేను సెపరేట్గా ఉల్లిపాయలు కట్ చేసి పెట్టుకున్నాను పొడుగ్గా. అవి ఫ్రై చేసుకుంటాను ఇందులో. ఇది గార్నిష్ కోసం అండి. మనది మొత్తం హలీం అయిపోయిన తర్వాత పైన వేసుకుని తింటే చాలా బాగుంటుంది. సో ఆనియన్స్ నేను ఫ్రై చేసుకుంటున్నాను. బ్రౌన్గా వచ్చే వరకు కూడా మనం ఫ్రై చేసుకోవాలి ఈ నెయ్యిలో. సో చూసారు కదా, బ్రౌన్ అయిపోయాయి. ఇప్పుడు సేమ్ ఆయిల్లో నేను జీడిపప్పు కూడా కొంచెం ఫ్రై చేసుకుంటాను. ఇవి కూడా లైట్గా బ్రౌన్ అయ్యే వరకు ఫ్రై చేసుకుందాం. సో ఇప్పుడు కుక్కర్ మూత తీస్తాం చూడండి. ఆవిరంతా పోయిన తర్వాత మీ దగ్గర పప్పు మెదుపుకుండేది కానీ లేదా పొటాటో స్మాషర్ కానీ ఏది ఉంటే దాంతో మీరు కొంచెం గీ యాడ్ చేసుకొని బాగా చికెన్ అంతా పేస్ట్ అంటే పేస్ట్ కూడా కాదు, చికెన్ మెత్తగా అయ్యే వరకు మెదిపేసుకోండి. మిక్సీ పట్టుకుంటే మనకు ఆ టేస్ట్ రాదు. సో చికెన్ కొంచెం స్మాష్ అయిన తర్వాత ఆల్రెడీ పౌడర్ చేసి పెట్టుకున్నాను కదా పప్పుల పిండి, అది కూడా యాడ్ చేసుకుని బాగా మెదిపేసుకున్నాను. తర్వాత నేను ఆల్రెడీ పేస్ట్ చేసి పెట్టుకున్న గోధుమ రవ్వ ఉంది కదా పేస్ట్, అది కూడా వేసుకుని బాగా మెదిపేసుకుంటే చూడండి ఫైనల్గా మనకి హలీం అన్నది రెడీ అయిపోయింది. ఇప్పుడు మనం ఉల్లిపాయలతో కట్ట గార్నిష్ చేసుకుంటే టేస్టీ టేస్టీ హలీం రెడీ. మీరు కూడా తప్పకుండా ట్రై చేసి నాకు చెప్పండి. సో ఫ్రెండ్స్ చూసారు కదా హలీం ఎంత ఈజీగా తక్కువ టైంలో మనం ఈజీగా చేసేసుకోవచ్చు. నార్మల్గా అయితే చాలా లాంగ్ ప్రాసెస్, అదేంటంటే పర్ఫెక్ట్ ప్రొఫెషనల్ అయితే చేయగలరు. అలా కూడా కాకుండా ఈజీగా ఎలా చేసినా కూడా టేస్ట్ ఆ లెవెల్ రీచ్ అవుతుంది. తప్పకుండా ట్రై చేయండి. ఓకేనా? సో ఆల్మోస్ట్ మేమైతే తినేసాము అండ్ ఇంకా కొంచెం ఉంది, అది కూడా ఈరోజుకి అయిపోతుంది. ఓకేనా? సో మీరు కూడా తప్పకుండా ట్రై చేసి నా కామెంట్ సెక్షన్లో చెప్పండి టేస్ట్ ఎలా వచ్చిందో అనేది. ఓకేనా? సో వాళ్ళ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్, కామెంట్ అండ్ కొత్త వాళ్ళైతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. బాయ్ బాయ్.